बढ़िया लगे ना। क्यों ना होते हो भाई लगभग ही हो भाई लगभग बनो बनो तारी बी बड़ी ओ सब तक बने सुन दुकान गॉड मज़ा तारी प्लास्टर दे खातिर है जी रहा जाए तू कहीं भी ये सोचना कोई तेरे खातिर कभी ना तू भूलना दिल मेरा मांगे बस ये दुआ बाते की हाल इच के लिए ना दांत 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 ऐसे नहीं ना ठीक है सिल ठीक है सिल वो এই ফ্রেন্ডস আমার গান বানোৱাৰ পৰা মানে হৈ গ'ল ৰি এৰেঞ্জ কৰিব লাগিব এইটো মানে অৰিজিনেল গানৰ পৰা যিহেতু আমি বনাইছোঁ আৰু নিজে নিজে সেইকাৰণে আমাৰ ৰি মিউজিক ৰি এৰেঞ্জ হৈ গ'ল আমাৰ হে গাইজ এইটো চোৱা আমি আম কি পাকলা থকা আমটো এতিয়া Action. আশ্রিত কি লগে লগে সাথে কি লাগবো তো কি লাগবো মই উপর কম দেখ নাই দুখ লাগবো ঘুরে তাহলে মেলা চেঙা আছে আমাৰ আজি এৰা এইফালে আছে ইফালে কেনে বেচা ধর ইয়াক বেরি ধর
বরিয়া কাট কি লিয়েছে হাতত ও অন্য দাতা অন্য গুন্ডা বস খাও আধা শুটিং খাতা মর ইয়ে লোক খানে পিনে লাগ গে কেসা হুয়া হে টেস্ট বলো হম লোগো নে স্পেশাল কুক মঙ্গওয়ায়া হে অর অ্যাকশন পিছিয়ে যাব লাগছিল অ্যাকশন পিছিয়ে যা অ্যাকশন পশ্চিম action jai thak jai thak pura kandi baba ra baba ra ki kandi baba ra দে বরিয়া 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 ফেস্তা পুরত বরিয়া হয়েছি বরিয়া অ্যাকশন খন পুরিয়া পিছিয়ে গেল পানি তাই ফেলে না উপর দি অহেঙ্কা উপর দি উপর দি পানি পুরি আছে তাৰমানে মানে সুত্তা এনেকে কি সোচনা গোই তেরে খাতে লাস করে মুখ পর মুখ মুখ সাই গো আ হা হা একদম আ হা হা